มีเนื้อจุ ขาลาย มีลิ้น มีเสือ อยู่นี่บ่แม่นขาดแต่งัวเด้ มีเสือนำ เสือพร้อม แม่น มีเสือ แน่นอน มีลิ้นพร้อม ลงลิ้นก็ได้พร้อมเด้อ โอ้ย ขาดเด็ดนี่ ผมมักอันนี้ครับผม มีทุกรุ่นนี่ สุดยอด อาจจะเป็นเครื่องงัวครับผม สมบูรณ์เนื้อสด มื้อนี้สิพามากินแจ่วฮ้อน แจ่วฮ้อนบ้านนา โปรโมทให้ต้องให้ได้หลายเด้อครับผม ครับ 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 ได้เลย ครับ เพิ่งมากินครั้งแรกครับผม บ่รู้ว่ามีร้านแจ่วฮ้อนทางออกคำโคกสูง บ้านโคกใหญ่ครับ ขอบคุณครับ โอ้โห มาตับจอกกันเลย ขอบคุณครับ ขอบคุณครับ น้องก๊อฟ แม่นอยู่บ่ครับ ครับผม ก๊อฟครับ แบงค์ครับ แบงค์ แบงค์เนาะ ทำงานอิหยังกันครับ ทำงานอยู่เทศบาลลำพันชาติครับ โอ้โห สุดยอด โอ้ น่ากินมาก เดี๋ยวเบิ่งตัวนี้ก่อน เป็นหม้อแบบนี้ครับผม ทั้งย่างทั้งต้ม โอ้ยแก้ว ขอบคุณมิตรภาพดีๆ ครับ ครับผม นี่ครับ ถ้ามีหมูเพิ่นก็จัดเป็นชุดหมูให้ได้ครับผม แม่น ทุกคนบ่อยากกินเนื้อ น้ำซุปนี่เฮ็ดเองบ่ครับ แจ่วฮ้อน น้ำซุปเฮ็ดเองค่ะ มันขมบ่ครับ บ่ได้เฮ็ดเน้นขม แต่แจ่วเขามีแจ่วขมบ่ครับ มี มี อ๋อ มีแจ่วขม อันนี้ก็สิเฮ็ดน้ำซุปหมู ครับผม ซุปหมูทำให้สดๆ เลย เพราะว่าบางคนเขาก็บ่กินเนื้อนะ เนื้อโลเท่าใดครับอยู่นี่ 320 320 จ้ะ เป็นตาสดดีเนาะ ผมว่าเนาะ เบิ่งสีสันจากจานเนาะ ได้อยู่เด้ ของเมื่อกี้เนาะ เดี๋ยวมื้อหน้าจะมากินก้อยจังซี่เนาะ ก้อยมีบ่ มีก็ยังวะ ครบเบิดเลย ครบเบิดทุกอย่าง มื้อหน้า มื้อหน้าครับผม โอ้ย แก้วไง โอเคครับ เดี๋ยวไปรอซิมเลยจ้ะ เราจะหาเบิ่งเนื้องามๆ อยู่ ได้นี่เด้เนื้อแหม ได้ครับ เบิ่งแหน่ เดี๋ยวเด้อ หมูก็ใส่ข้าวคั่ว คั่วใหม่เลยผมเนี่ย หอมเลย คั่วใหม่ ๆ เบิ่งอยู่หั่นเลยก็ได้ครับผม เนื้อใหม่ๆ อ๋อ ใหม่อีหลีครับผม สด ใหม่เด้อนี่ ขายยามใดครับนี่ เที่ยง แล้วเที่ยง เที่ยงครับเนาะ จ้ะ แล้วเที่ยง อันนี้ไปเสือไปย่าง อันนี้ลิ้น ก็บ่ซื้อ อันนี้ลิ้น นี่ลิ้น โอ้ ลิ้นก็มี ลิ้น ย่างลิ้นก็แซ่บเด้อพุ้นน่ะ พุ้นน่ะ จักบาทนี่ลิ้น มันสิงอ เสือมีบ่ครับ เสือ นี่ปลายมันนี่สำคัญที่สุดเด้อลิ้นนี่ ดีสักสากจักหน่อยบ่ครับ อุ้ย จะพาบอกอีหยังดอก อันนี้เสือ โอ้ มีเสือพร้อม แม่น ย่างเสือก็มี ได้หม่องกิน อันนี้ย่างเสือแล้วครับ พวกนี้เนื้อย่าง โอเคครับ อันนี้ค่ะ โอ้ย เดือดๆ เลยครับผม แบบนี้มาแล้ว ผักไงเด้ เดี๋ยวให้เบิ่งใส่กับหนาครับ แล้วก็มีผักหยังแหน่ เดี๋ยวไล่เบิ่งก่อนครับ น้ำจิ้มนี่แบบหอมเพียมาเลยนะครับผม ดีสดๆ เลยล่ะ วุ้นเส้นสิเป็นแบบเส้นแห้งมาแช่น้ำมั้งครับนี่ สิเหนียวนุ่มขนาดใด โหระพา นี่ทีเด็ดของแจ่วฮ้อนต้องมีผักแพวครับผม ผักอีเลิศ ผักบุ้ง แล้วก็เป็นห่อใบตองข้างใต้พร้อม สวยงาม ผักกาดขาว นี่ครับ แจ่วฮ้อน ยังเกาะ แวะ ชื่อหยังครับ บ้านนา ฮะ แจ่วฮ้อนบ้านนา แจ่วฮ้อนบ้านนาผม ครับผม อ่ะ กินจังไดเนาะประเทศนี้ กินจังไดครับ นี่ใส่หม้อเลยบ่ ครับผม เอาตามสะดวกเลย มักแบบไหน อันนั้นอยู่ที่ผู้กินแล้ว ว่าที่นี่นะ ย่างก็ได้เห็นบ่ อันนี้ ย่างก็ได้ แถวผักอีเลิศ ทีนี้นะ ตามใจชอบเนี่ยก็ว่า ครับผม แซ่บๆ เลยแหละ หาบ่ได้ ผักกาดขาวเฮ็ดให้น้ำซุปอร่อย บุ้งน้ำ เอาโหระพาใส่ไปเนี่ย ก่อน ลืมตัวนี้ ใส่โหระพา น้องเขาว่า โหระพาที่นี่ ปิดฝาจักหน่อยบ่ ให้เขากินเลย ใส่อีหยังก่อน โอ้ย ไก่เลยที่นี่ บ่ต้องเบิ่งคน โอ้ย เนื้อขาลายแหม นี่แหละที่เด็ดครับผม ชิ้นใหญ่ๆ หนาๆ ผมเด้อนี่ สายเนื้อนี่ต้องมาครับ แจ่วฮ้อนบ้านนา ทั้งสามหม้อนี่ครับ ต้องย่างแบบ เนื้อครับ ตอนเนื้อนี่ย่างบ่ค่อยได้ปานใดครับผม มันสุกเร็ว มันสิแข็งกระด้าง กอดให้ลงไปเลย ขี้ริ้วลงไปเลยครับผม ตับเพิ่นเป็นตาจุได้อีหลีครับ เนี่ย สดๆ เลย อันนี้น่าจะเป็นไข่หลังหรือว่าเสี้ยงจี้นะครับ ไส้ มีไส้พร้อม อันนี้หมูค่ะ ครับ นี่ครับ สูตรหมูก็มีครับผม อันนี้สูตรเล็กของหมูนะครับ แม่นค่ะ แล้วน้ำจิ้ม ยอด ใส่ให้เอาลง เอาย่างนำ เด็ดมาก ย่างนำครับผม โอ้โห สายเส้นต้องเอาเส้นลงครับ นี่ แจ่วฮ้อนที่เป็นเนื้อครับผม สายเนื้ออย่างเดียวเลยฮ้อน พลิกไปแล้วก็พลิกมา โอ้ สุกแล้ว ลองเนื้อก่อนเลย ถ้าสั่งเป็นพวกเนื้อกิโล เพิ่นก็เอามาให้ ที่เขาอยากย่างอยากต้มสิก็ได้ครับผม สุดยอดเลยอยู่นี่ ได้ ก้อยก็มีเด้ ก้อยก็ก้อยได้ ถามอยู่ครับผม ก้อยก็มี มีเครื่องก้อย เครื่องหยัง พริกแกง แกงปลาร้า มีให้เบิด แบบปรุงกินเองเลยตัวนี้ โอ้ สุดยอด มาเลย ต้องซ้ำนี่ครับผม เนื้อ ลองน้ำจิ้ม น้ำจิ้มเห็นไหม มันอยู่หวานเล็กน้อยครับผม หวานแล้วก็หอมข้าวคั่ว พริก เผ็ดๆ กลมกล่อมแบบเครื่องเพียนะครับผม มันบ่ขมตัวนี้ไหม ไม่ ยังบ่รับรู้รส โอ้ ย่างเอาเด็ดอีหลี นี่แหละคือจั่งเนื้อย่างของแท้ อันเนื้อย่างเขาเจ้าเอิ้นกันผิดเด้นี่ อันนี้ของแท้ครับ ซุมนั้นเขาเอิ้นหมูกระทะ เด็ดเด็ดเด็ด ที่เด็ดรอเบิ่งครับ ผักแพวมันสิเข้ากลมกล่อมกันมากเลย เบิ่งสิ มาชม มาชมนี่ โอ้ย นะ เอาเครื่องในเขาที่ ต้องแบบนี้ พอดีเยิ้มๆ เยิ้มๆ ครับ คึกมาก ขมนิดหน่อย ขมอำๆ นิดหน่อย ออกหวานๆ แซ่บอะครับผม ลงตัวดี มาครับ ผักแพวอาทิตย์นี้ โอ้ย สะใจเลย แต่ว่าน้ำมันล้นออกไป แสดงว่ามันปูมแฮงคัก ผ่อน ผ่อนได้บ่ ผ่อนได้เนาะครับเนาะ โอ้ย ล้นไปเบิดเลยแหม ผ่อนได้บ่ มาครับผม เข้ากล่องเลย ผ่อนไหมเนี่ย คันเฮาบ่ส่งเพิ่นก็ยึดจังซี่ เพิ่นก็ได้ตัวใหญ่กว่าเก่าเด้ สายเส้นครับผม มาเอาสายเส้นคำใหญ่ๆ อยู่เบิ่ง เนื้อมันสนใจครับ ลงไม้ใกล้พี่ เฮ้ย ที่เด็ดเลย ป๊าด เหนียวนุ่มว่าแล้วครับ เส้นแบบแห้งๆ แช่น้ำ เด็ดมาก แล้วน้ำจิ้มเพิ่นนี่คือบังคับเลย บ่มีแบบน้ำจิ้มคือเนื้อย่างเลย มีน้ำจิ้มแบบนี้อย่างเดียว ป๊าด เหนียวนุ่มดี อ่ะ สักก่อน กินผักขี้ริ้วก่อน อ้วนปะ บ่ แซ่บมากครับผม สุดยอด มาขาลาย เบิ่งขาลาย นี่ พอดีเลยนี่ ซ้ำแบบ 199 นี่แบบบ่ถึงโลครับ แต่ว่าได้หลายมากเลย ชิ้นเพิ่นสิเป็นหนาๆ พร้อม ขาลาย มา ตับ ตับ ตับงัวครับผม เอา ตักเส้นไปยังสิเอาเส้นอีกอยู่ เดี๋ยว โอ้ แจ่วเพิ่นเผ็ดอยู่ตัวนี้ ตับ ปลาหมึกกรอบ มา คือหมึกกรอบ เผ็ดมากเลย ต้องมาซิมครับผม แต่เนื้อมันเป็นอะไรที่แพงอยู่แล้วครับผม คือบ่ ปลาหมึกกรอบก็มี มา สูตรเส้นให้เบิ่งครับที่นี่ มาเบิ่งอันย่างกันนะ น้ำล้นใส่เมื่อกี้เนี่ย เขื่อนแตก ลืมผ่อน โอ้ย เองเดี๋ยวมันจิ มา ใส่ครับ ต้มเลย แม่นเป็นต้มเลย บ่ได้ย่างเลย ว่าจริง ย่างเลย พลาดเลย มา ใส่ครับ ใส่งัว เผ็ดงัวพอดี เผ็ดงัวแกหยำบ่ขาดเด้ อันนี้พอดีอยู่ แล้วจักบาทนอนเนี่ยอุ่นเนาะ เด็ดมาก เบิดนั้นเอาซิมยัง โอ้ แต่ว่าใส่เอาไปมาแซ่บกว่าหมู่ บ่ได้ย่างเลยเนาะ ไปเอามาแม่ ให้น้องซิมกันนะครับ ว่าที่นี่ โอ้ย ติดใจย่างด้วย น้ำมันล้นไป ตักไป พลาดเลย ก็ต้องเอาน้ำเปล่งออกเลย แม่น จับไปให้ มาโลด สิไปตักเอาดอกสัน อันย่างกรอบๆ ใหม่ๆ มันสิแซ่บมากเลย มา ส่งท้ายดีกว่า มาหาเอาลูกสิสักวันหนึ่งยังบ่ไหว สักวันหนึ่งอะ ถือสูตรลูกอีสานครับ ว่าที่นี่ สายเปลืองน้ำจิ้ม ใกล้ๆ ลาดเลย โอ้ มีพริกสดพร้อม ข้าวคั่ว พริกแห้ง เอาคนเด็ดกลับบ้านด่วน มาครับ เฮ้ย นี่ยังมีมักเส้นนะครับผม แซ่บมาก เส้นเหนียวนุ่มครับผม มักสิละ สุดยอด หอมผักแพวหอม แตกต่างกับเนื้อย่างเลยครับผม คนละอันเลย เด็ด ขอน้ำจิ้มเพิ่มแล้ว ขอน้ำจิ้มเพิ่มได้ไหมน้อง ได้ครับ ได้เนาะ นะ ไปเรื่อยครับอาทิตย์นี้ ขออีกคำแบบแซ่บๆ โอ้ เส้นมันดีอีหลี หวาน แซ่บมาก ลองแบบย่างครับ แจ่วฮ้อนแบบย่าง แซ่บอีกแบบ เดี๋ยวมาตัดหญ้าให้ควายจักหน่อย ใส่ละใส่ย่างเนาะ นี่ครับ ทีเด็ด สองเลย น้ำจิ้มได้ขอเพิ่มครับพี่ ถ้วยบักใหญ่เลย เด็ดอีหลีครับ น้ำจิ้มเพิ่น น่าสิผสมพวกเพี้ยหลาย มันสิแพงจักหน่อยครับ น้ำจิ้มแบบ ผมอมดำ แซ่บมาก พี่ อันนี้มีกลิ่นหอมใหม่ ตับกับเนื้อครับผม บ่เหนียวเด้อครับผม แสดงว่างัวอ่อนดี เอิ้นว่างัวกี่ครับ งัวกี่น้อย เพิ่นฆ่าตอนเที่ยงมันก็เลยสดครับ ถามแล้ว แบบ สดน้ำ สดน้ำ ต้มไว้แบบเต็มเลยครับในนี่ 199 กินสองคนบ่เบิดครับ ครับ บ่เหลือ เฮ้ย ขาลายไหม ช่น้ำจิ้มไปก่อน เอาวะ ซดน้ำ โอ้ย ฮ้อนมาก ซุปนี่ผ่านมากเลย กลมกล่อม แต่มันอยากใส่ข้าวคั่วหน่อย แต่ผมสั่งข้าวคั่วพริกได้หลาย ใส่ในน้ำซุปนี่สุดยอดเลย คือจั่งต้มขมต้มแซ่บผสมกัน พอดีกลมกล่อมดีนะครับ ปิดท้ายด้วยขาลายครับผม กับเสี่ยงจี๊ มาชมเสี่ยงจี๊ก่อน เสี่ยงจี๊นี่เป็นแบบนี้ครับผม มาเลย ใส่กับขาลาย แซ่บๆ ฝากร้านให้พี่เพิ่นนำครับผม พี่เพิ่นอัธยาศัยดีมากเลย ว่าสื่อคำสั่งเนาะ เก็บเคียงมือบ่บู้หั่น แซ่บมาก สุดยอด ผมดำ เอา นี่ครับ ที่ตั้งแผนว่าสิมากิน ครับ ย่าง ย่าง ครับ เอา ย่างโชว์ให้เบิ่งนะครับผม ครับผม บ่แม่นโชว์ซื่อเด้ ให้ซิมนำพร้อม บ่ให้ซิมล่ะ ให้กินเลย แม่ค้าว่า โอ้ เสือ มื้องามจั่งมาถ่ายใหม่เนี่ยเด้อ โอ้ เพิ่นแต่งตัวบ่งามเพิ่นว่า ผู้ใดงาม ครับ แม่ค้า แม่ค้า มาอีกบ่นอกบาดนี้ กระทะฮ้อนๆ ต้อง ลุกคักบ่ได้เด้ ต้องลูกอีสานอย่างเดียว ฝากกดซับสไครบ์ให้ด้วยครับ โอ้ย เจ้ามาว่า มื้อบุญเพิ่นบ่ได้มา เพิ่นคาโควิด โอ้ย เจอกันเลยครับผม เพิ่นอยู่อันปากน้ำ ว่าคาหุ่น คาอยู่ประเทศลาวนี่ ที่ทำงานอยู่ธรรมชาติคือกันบ่ครับ บ่ เฮ็ดหยังครับ ขายปุ๋ย ขายปุ๋ย โอ้ ขายปุ๋ยตราหยังครับ แหวนทอง แหวนทองเนาะครับ แม่น ใส่หยังครับ ใส่อ้อย ใส่มัน ใส่ ได้เบิดอยู่บ่ ใส่ได้เบิด มีสูตรทุกสูตรนี่บ่ครับ แม่น ใส่คนก็ได้เด้ นี่ งานทาน คือดีๆ แท้ ขายแล้วไปใส่คน ห้วย นะครับ เรื่องความโลดว่าจะจ่ายไว้ว่าเงิน เอาจานมีแถมเด้อค่ะ ลิ้นกับเสือ โอ้ แม่ค้ามีแถม ครับผม พูดกัน ลิ้นกับเสือ เนี่ย เอามาอยู่นี่ แต่มื้อเปิดร้านก็แถมอยู่นี่ เดี๋ยวมันสิไปรีวิวให้ว่า อันใดมันพอดีครับนี่ บ่เคยกินอย่าง พอดี พอดีเลย พอดีบ่เลยบ่ครับนี่ ครับ แม่นๆ นี่ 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 ถ้าอันนี้จะเอาลงใหม่ โอเคเนาะครับเนาะ ลองดู คันเอา โอ้ย พี่ครับ พี่ คันมันสุกหลายมันสิ มันหยาบ เหนียวไหม โอ้ ต้องกินประมาณนี้เลย แม่น ครับ ที่มึง เคยกินได้เสือ 11 โต มัน แม่นครับ มันมีเนื้อติดมัน ถ้าคันเฮาเอานี่หลายมันจะหยาบ แต่มันก็เหนียวอีหลีเนาะ ครับ มันสิมีความเหนียวของเนื้อ แต่มันหอมมันแล้วก็เนื้อพอดีแซ่บๆ นะครับผม แต่หมากน้ำจิ้มมันแซ่บ ก็ยำไปเรื่อยๆ ก่อนช่วงนี้ เหนียวแต่ว่าแซ่บอะครับผม มันเป็นคือจั่งกินน้ำมันนี่ คือยำไปเรื่อยๆ มันออกมาเรื่อยๆ คันเฮาเมื่อยยำเฮาก็เตะออกโกเลยครับ แม่นอีหลี แซ่บๆ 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 ครับผม โอ้โห มีกินเลยแซ่บทั้งนั้นเลย สุดยอดครับผม ครับ นิ่มนวล นี่ครับ ขอบคุณแม่ค้าใจดีครับผม เพิ่นแถมมีลิ้น แล้วก็มีเสือครับผม แล้วก็มีน้ำจิ้มแบบเป็นตาแซ่บครับ น้ำจิ้มแบบนี้ เดี๋ยวสิย่างกันครับ ให้ก่อนสั่น กินก่อน ตักไปโดนละ มาครับ อันนี้คือตักขึ้นมาจากหม้อไว้ พักไว้มันเย็นครับ ราดน้ำจิ้มลงไป จิ้มเพิ่นเด็ดมาก สายเส้นครับ มีใส่มีหยังสิ เนี่ยก่อน เติมพลังงาน โอ้ มักเส้นอีหลีอะ สุดยอด คำนี้บอกเลยจุก ใส่เส้นเด้อ เนี่ย เนื้อนุ่มดีเนาะ ต้มไทยมาล่าเลย นวดใส่หัวเลย แซ่บบ่ มื้อนี้ปลาคอย่างนะ แซ่บ มาล่า แซ่บ ได้ แซ่บ เพราะว่าอันรสมันแซ่บ มันก็แซ่บ เผ็ดแฮงก็บ่ได้เนาะ แนะนำครับ นะ สิมีเพลงฟังเหรอ นะครับ โอเค เบิ่งลิ้นก่อน นี่ครับ แม่ค้าย่างมาแนะนำเมื่อกี้นี่ว่า อย่าย่างไหม้ มันสิหยาบ เพิ่นว่า พลาดแล้ว ลิ้นฉ่ำๆ ลิ้นฉ่ำๆ เหนียวแต่ว่าแซ่บ ขมอมดำ มาเบิ่งเสือ เสือใหม่แล้ว เสือ เสือ จีบสองเลย เนื้อมันดีครับผม สุดยอด ลิ้นแหม กึดมากเลย จิ้มขม ขมกล่อมแบบ บ่รู้ว่าใส่อีหยังเนี่ย เด็ดมาก เดี๋ยว แล้วเขาว่ายำๆ แล้วก็ตีลงโกโก้เลย มันยำยากอยู่จริงๆ มันยำไปเรื่อยแฮงแซ่บ หอม หอมกลิ่นมัน มันเนื้อครับผม โอเค